ओके हाय फ्रेंड्स अंदर की नमस्ते ना पेर बाला चूस्तुन्नारु बाला टेक इन्फो यूट्यूब चैनल फ्रेंड्स नेनु ई रोज वीडियो नाडिपेट दग्गर उन्न मेनपूर सेज लो जॉब्स गुरिंचि चेप्पोतुन्नानु नेनु 2 डेस बैक वेल्ली मेनपूर सेज मोत्तम वीडियो अनेदि शूट चेशानु अलागे ए कंपनीलो इंटर्व्यू जरुगुतुन्नायि ए कंपनीलो इंटर्व्यू जरगट्लेदु ओवल जरिगिते अवि लेडीस का जेंट्स का अलागे सालरीस अंत ट्रांसपोर्ट एंटी फुड एंटी मत नैन षूटन इपू वीडियो वी इन वीडियो वेरी एमर्जेंसी अन्ट दीन संडे इंटरव्यूस अने जो सो अभी मत नीडियो एक्सप्लेन वीडियो एंड वर्क चूँ अब अर्थम हो कंपनी मामूल टेन इंटर वाट का कुछ हयर क्वालिफिकेशन असल अर्थम का सो मेड वाली पिक इक नैन डिस्प्ले चूंता सो इधरकना सूटबल इंटरव्यू की अटैंड अवच्छ अलागे दी इंटरव्यू इकड का दी बैंगलूर कंडक्टर सो अभी फुल कंफ्यूजन अलग कोई दूर सो दी शाली कुछ एक्वे उठाने अगर गेटल के अड़नपड़े वाले शाली एक्सप्लेन ले अड्रस की इंटरव्यू की वेलें मेरी अड़क एक्सपीरियंस बटी क्वालिफिकेशन बटी अभी फिस्टर नेक्स्ट वी मेनपूर सिद्धि मंडे रोज इंटरव्यू अभी ओनली आईटी वाल की आईटी डिप्लोमा वाल की आ वीडियो मैं रेपन आ तर मत वीडियो पोस्टा डे बै डे और वीडियो कहीं पोस्टन लेंत एक्वन अलाक बोर पड़ती लेंत वीडियो अपलोड पेटा मिनिमम वन डे टाइम दीको अभी प्रॉब्लम का उसे सो फ्रेंड्स वीडियो अलग रेप वीडियो शार्ट आ तरह वे थ्री फोर वीडियो मतलब कोई लेंत वीडियो अन्मा टेन टू 15 मिनट्स मध्य उठाई सो वीडियो अंटी चूँ क्लियर अर्थम हो अलगे एवरना क्रोत वी मन चानल चूस तक लाइक शेयर चयी अलगे मर्चीपक मन चानल सब्सक्राइब चुस्क इंका चाल मंदिर सब्सक्राइब चूंर मेरी इक चूड़ी डिस्प्ले लास्ट नैन पोस्ट अपाची लाइव वीडियो दर 63% अन सब्सक्राइब पर्सन मत चूंत सब्सक्राइब पर्सन तक चूंत सो फ्रेंड्स नैन दूर दूर वेल्ली वीडियो षूटी अड्डा अंके नीलो गैप दर वन वीक वीडियो सो ना दी 2 days टाइम पड़ी सो फ्रेंड्स अर्थम चुस्को सब्सक्राइब चुस्को वीडियो ने पूर्ति चूडा की ट्रई ची फ्रेंड्स इंका लेटक वीडियो ने स्टार्ट इध फ्रेंड्स वाली नोटिफिकेशन इकड़ी क्लियर एक्सप्लेन चूँ फस्ट चूँ कंपनी नेम अरबिंदो फार्मा अन्ट वैकन इंटरव्यू एट बैंगलूर आन 16th July 2023 संडे रोज अंत यह संडे अन्ट वैकन इंटरव्यू इक चूड़ो वेन्यू एक्टे श्री विश्राम होटल किर्लोस्कर रोड बोम समुद्र इंडस्ट्रियल एरिया हेब्बागुडी बैंगलूर अंटे इंटरव्यूस इक्कड़ कादन मन को बैंगलूर कनेक्ट टाइमिंग्स टाइमिंग्स 9 AM टू 4 PM अन्ट आ रोज पोद्दुन 9 नुंची सायंत्रं 4 गंटल वरकु चेस्तारु सो मीरु इक्कड़की अटेंड अव्वालंटे मीरु तप्पकुंडा साटर्डे ईवनिंग अनेदी मीरु अक्कड़की वेल्लिपोवालन्नमाट इक्कड पक्कन चूडोच्चु क्यूआर कोड यह क्यूआर को मल्ल नैन सपरेट डिस्प्ले अब स्कैन अगर चूँ प्लीज स्कैन द क्यूआर को रिजिस्टर अन्ट और जॉब की अटेंड अव्वाले दी क्यूआर को स्कैन आ पेजी रिजिस्टर अच्छे आ रोजनपुर नेम वाल की चूपन आ तर डिपार्टमेंट वैज़ इतना डिपार्टमेंट अलगे लेवल अलगे एक्सपीरियंस इन इयर्स अलगे एरिया ऑफ एक्सपर्टीज़ अन्ट इक चूड़ो फर्स्ट वन प्रोडक्शन ओएसडी ब्लैकेट टेक्निकल असिस्टेंट अन्ट लेवलो दीन जॉब अटेंड जॉब पंदे 4 to 6 years एक्सपीरियंस कंपलसरी उंडाली ग्रैनुलेशन कंप्रेशन बॉयलर अलगे कोटिंग कैप्सूल फिलिंग अन्ट इवंत फार्मा संबंधी
ఇది నాకు పెద్దగా ఐడియా లేదు, మీరు చేస్తుంటే మీకు అక్కడ క్లాసులో మీకు చెప్పే ఉంటారు. అలాగే ప్రొడక్షన్ కంప్లైంట్స్ ఎగ్జిక్యూటివ్ లెవెల్ వచ్చి అలాగే 4 to 8 years కంప్లైంట్స్ అండ్ క్యూఎంఎస్ అని ఉంది. అలాగే థర్డ్ వన్ వచ్చి ప్రొడక్షన్ లిక్విడ్ అండ్ నాజల్ అంట, టెక్నికల్ అసిస్టెన్స్ దీనికి కావాల్సింది లెవెల్. దీనికి వచ్చి 2 to 8 years ఇంజెక్టబుల్ క్యాండిడేట్స్ ఆర్ ఆల్సో ప్రిఫర్డ్ అంట, అది మీరు కొంచెం గమనించండి. క్వాలిటీ అస్యూరెన్స్ దీని లెవెల్ వచ్చి ఎగ్జిక్యూటివ్స్ అనమాట, దీనికి వచ్చి 5 to 10 years ఎక్స్పీరియన్స్ ఉన్నది ఉండాలి. అలాగే క్యూఎంఎస్ అండ్ మార్కెట్ కంప్లైంట్స్ అని చెప్తున్నారు. నెక్స్ట్ వచ్చి క్వాలిటీ అస్యూరెన్స్, ఇది కూడా ఎగ్జిక్యూటివ్ కిందకు వస్తుంది. ఇది దీనికి వచ్చి 3 to 6 years ఎక్స్పీరియన్స్ ఉన్నది ఉండాలి. ప్రాసెస్ వ్యాలిడేషన్ అండ్ ఎక్విప్మెంట్ వ్యాలిడేషన్ అండ్ ఐపీక్యూఏ ట్రైనింగ్ అండ్ డాక్యుమెంటేషన్, ఇదన్నమాట దానికి సంబంధించిన జాబు. అలాగే లాస్ట్ వచ్చి క్వాలిటీ కంట్రోల్ అన్నారు, లెవెల్ వచ్చి ఎగ్జిక్యూటివ్, దీనికి వచ్చి 3 to 6 years ఎక్స్పీరియన్స్ ఉన్నది ఉండాలి. ఐపీఎఫ్బి స్టెబిలిటీ అండ్ జిఎల్పి మైక్రో అని ఉంది. ఇవి దీనికి కావాల్సిన క్వాలిఫికేషన్ డీటెయిల్స్ మొత్తం. ఇక్కడైతే వీళ్ళు శాలరీస్ అనేటివి ఏం మెన్షన్ చేయలేదు. మీరు ఇంటర్వ్యూకి అటెండ్ అయ్యి సెలెక్ట్ అయితే మీకు ఫైనల్గా మీ శాలరీస్ అనేటివి మీకు ఇన్ఫామ్ చేస్తారంట. ఇదొకటి. ఇక్కడ లాస్ట్ చూడొచ్చు, వర్క్ లొకేషన్ వచ్చి ఏపీఎల్ హెల్త్ కేర్ లిమిటెడ్ యూనిట్ 4 అరబిందో ఫార్మా నాయుడుపేట మెయిన్ కోర్సెజ్ ఆంధ్రప్రదేశ్ అని ఉందన్నమాట. వీళ్ళు బ్రాంచ్ చాలా ఉన్నాయి, ఇది వచ్చి 4th యూనిట్ అనమాట. ఒకవేళ మీరు సెలెక్ట్ అయితే ఇక్కడికి రావాల్సి ఉంటుంది. సో ఫ్రెండ్స్ కొంచెం బాగా గమనించండి. అలాగే లాస్ట్ చూడండి, నోట్ నుండి వాక్ విత్ ఫోటోకాపీస్ ఆల్ ఆఫ్ ఎడ్యుకేషనల్ ఎక్స్పీరియన్స్ ఆధార్ పాన్ లేటెస్ట్ ఇన్స్మెంట్ లెటర్ 3 months పే స్లిప్స్ అండ్ లాస్ట్ 6 months బ్యాంక్ స్టేట్మెంట్. అంటే వీళ్ళు ఏమంటున్నారంటే, మీరు ఇంతకుముందు పనిచేసిన 3 months పే స్లిప్ అనేది వాళ్ళకి సబ్మిట్ చేయాలి, అలాగే 6 months బ్యాంక్ స్టేట్మెంట్ అనమాట. ఆ శాలరీ పడుతున్నట్టుగా ఏ బ్యాంకులో పడుతుందో ఆ బ్యాంకులో ఆ స్టేట్మెంట్ అనేది మీరు వాళ్ళకి సబ్మిట్ చేయాలి. ఇది పూర్తి వివరాలు. ఫ్రెండ్స్ ఎవరైనా ఫార్మసీ సంబంధించిన కోర్స్ చేస్తుంటే, ఇప్పుడు బీఎస్సీ బీఫార్మసీ ఉంటారు కదా, వాళ్ళకి మాత్రమే ఈ జాబ్స్ అని అర్థమైంది. వీళ్ళు ఎవరన్నా ఈ క్వాలిఫికేషన్ కానీ ఉంటే తప్పకుండా దీనికి అటెండ్ అవ్వండి. మరొకసారి చెప్తాను, ఇంటర్ అనేది ఇక్కడ కాదు, బెంగళూరులో. ఇక్కడ పైన మీరు చూడొచ్చు ఫ్రెండ్స్, ఇది క్యూఆర్ కోడ్ దీన్ని మీరు స్కాన్ చేసి రిజిస్టర్ అవ్వచ్చు అనమాట. ఒకసారి నేను ఆ ప్రాసెస్ ఎలా కూడా చేయాలో మీకు చూపిస్తాను. ఫ్రెండ్స్ ఇక్కడ నేను ఎలా క్యూఆర్ కోడ్ని స్కాన్ చేసి రిజిస్టర్ అవుతాను చూడండి, అలాగే మీరు కూడా చేయండి. సో ఇలాగనమాట ఈ పేజ్ అనేది ఓపెన్ అవుతుంది. ఇక్కడ చూపిస్తుంది కదా, APLHC4 నాయుడుపేట ఏపీ వర్క్ అండ్ ఇంటర్వ్యూ ఎట్ బెంగళూర్ అన్నాను కదా. సో ఇక్కడ సైన్ని వెళ్ళి చేయొచ్చు, కానీ నేను అవ్వడం లేదు. అంటే ఇది నేను నాకు ఇది నాకు అవసరం లేదు కాబట్టి ఇది నేను వదిలేస్తున్నాను. సో దీని కూడా మీకు నేను డిస్ప్లే చేస్తున్నాను చూడండి. ఇది ఫ్రెండ్స్ ఈ అరవింద కంపెనీ గురించి పూర్తి వివరాలు. సో ఎలాగా మీరు రిజిస్టర్ అవ్వాలి, కంపెనీ ఎక్కడుందో, ఇంటర్వ్యూస్ ఎక్కడ జరుగుతున్నాయి అనేది మొత్తం వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేశాను. అలాగే ఇక్కడ ఇంటర్వ్యూ జరుగుతున్నాయనేసి చాలామందికి తెలియదు అనమాట. వాళ్ళు జస్ట్ గేట్లో ఈ నోట్స్ బోర్డు వేస్తున్నారు అనమాట. సో దీన్ని తీసుకుని మీరు వెళ్ళి చేసుకోండి సార్ అని వాళ్ళు అన్నారు. సో ఈ వీడియో చూసిన వాళ్ళు ఏమన్నా ఉంటే మీరు చూడండి, అలాగే మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. చాలామందికి ఉపయోగపడుతుంది అనమాట, ఎందుకంటే దీంట్లో కొంచెం శాలరీస్ అనేటివి ఎక్కువ ఇస్తారు. నేను చూసినప్పుడు వచ్చేవాళ్ళు చాలా అఫిషియల్గా బయటకు వస్తున్నారు అనమాట. సో మేనకోర్లో మీరు ఏ కంపెనీ జాయిన్ అయినా సరే ఫుడ్ ట్రాన్స్పోర్ట్ అనేది కామన్ అనమాట. సో నాయుడుపేట వెంకటగిరి దాకా బస్సెస్ అనేటివి మీకు కామన్ అనమాట. ఒకవేళ మీరు స్టే చేయాలంటే నాయుడుపేటలో హాస్టల్స్ ఉన్నాయి, అలాగే రూమ్స్ కొన్ని అనమాట. హాస్టల్స్ అనేవి పెద్దగా లేవు, తక్కువ ఉన్నాయి. రూమ్స్ అనేవి మీకు చాలా ఉన్నాయన్నమాట. అలాగే అపార్ట్మెంట్స్ కావచ్చు, విల్లాస్ కావచ్చు, అలా చాలా ఉన్నాయన్నమాట. అక్కడ మీరు వెళ్ళొచ్చు అనమాట. నాయుడుపేట నుంచి ఈ కంపెనీకి దగ్గర దగ్గర ఒక 10 kilometers బిలోనే వస్తుందన్నమాట. సో మీకు బస్ ఫెసిలిటీ అయితే ఉంది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అందరికీ చెప్పేది ఒకటే, వీడియోని లాస్ట్ వరకు చూడండి, అలాగే ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి, కొంచెం సపోర్ట్ చేయండి. ఫ్రెండ్స్ మనం 1K సబ్స్క్రైబర్స్కి చాలా దగ్గరలో ఉన్నాం. సో సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. అందరికీ నమస్తే.